안녕하세요 여러분, 서울 가고 싶은 두부예요. 오늘은 베이킹 브이로그를 찍을 건데요. 제가 베이킹 초보지만 한번 보여드리려고 하고 있습니다. 이거는 어제 숙성을 시킨 반죽이고요. 저는 반죽을 하루 전에 미리 쳐놓고 실온에 1시간을 냅둔 다음에 대충 접기 해주고 둥글리게 한 다음에 이렇게 냉장고에 보관하고 제가 출근하고 퇴근하면은 이제 빵을 만듭니다. 근데 빵 냄새가 좋아요. 이게 과발효가 되면 뭔가 알코올 냄새가 좀 심하더라고요. 근데 이렇게 냉장 숙성? 발효? 시키는 거 되게 좋은 것 같아요. 일단은 제가 30분 전에 반죽을 꺼내놨는데 냉기가 안 빠져서 일단 냉기를 빼도록 하겠습니다. 오늘 만든 빵은 그 카스테라 슈크림빵이고요. 커스터드 크림을 미리 만들어 놓고 커스터드 크림도 숙성 중입니다. 하루 전에 만들어 놓는 게 좋다고 해서 대충 이것저것 찾아보고 짬뽕으로 저는 베이킹을 하는데 일단 밀가루를 깔아줘요. 강력분으로 밀가루를 살짝 깔아준 다음에 반죽을 딱딱하게 해서 둥글리게 한 다음에 발효를 해보도록 할게요. 먼저 가스를 빼고 몇 g인지가 중요하거든요. 일단 가스 빼고 무게를 달아볼게요. 이건 쿠팡에서 샀고요. 얼마 안 줬어요. 얼마인지는 잘 모르겠는데 한 5,000원? 줬던 것 같아요. 반죽 무게를 한번 재봅시다. 반죽 무게가 지금 577g 나오거든요. 577g 나오고요. 보이려나? 577g을 분할을 해주려면 몇 g씩 분할을 해야 되지? 577, 대충 60g 잡고 한 10개씩 분할을 해볼게요. 57g씩 10개를 분할하면 되겠다. 57g씩 10개를 분할해서 저는 저번에 카스테라 슈크림빵을 만들어 봤는데 상당히 너무 크더라고요. 빵이 길고 부담스럽고 막 자르기도 너무 길고 그래가지고 요번에는 적당한 크기로 한번 해보도록 하겠습니다. 대충 57g 과연 잘 뜰지 보여드릴게요. 저의 실력. 이게 57g이 될런지. 저를 이렇게 0점으로 맞춰놓고 67g 아깝죠? 10g 이 정도 되려나? 60g 3g 더 떼줍니다. 3g 되려나? 그래도 60g이네. 괜찮아요. 처음에는 이렇게 어설플 수 있어요. 58g이죠? 너무 맞춰줄 필요는 없는데 저는 맞춰주고 싶어서 맞출 거고요. 이렇게 계속 한번 해보도록 하겠습니다. 둥글리기를 할 땐 밀가루를 뿌리라고 하는데 지금 반죽 상태가 너무 차고 일단 제가 어제 이거 계량을 하는데 1.5배를 했었어야 됐거든요. 근데 계란은 1개로만 적혀 있어서 제가 레시피 적어둔 거에 깜빡하고 계란을 반 개를 더 안 넣은 거예요. 어쩐지 반죽할 때 너무 뻑뻑해서 이게 겨울이라 그런가 하면서 우유를 좀 더 넣긴 했는데 그걸로 커버가 될진 모르겠습니다. 뭐 아무튼 베이킹은 그냥 이렇게 아무렇게 하는 게 제일 맛있더라고요. 그렇게 막 그람수 다 지켜가면서 하니까 그렇게 막 드라마틱하게 맛있진 않던데요. 오히려 저는 제 멋대로 계량하는 게 훨씬 맛있게 나왔었어요. 이렇게 해서 이렇게 판에 둥글리게 한 다음에 차곡차곡 쌓아볼 겁니다. 자, 다시 반죽을 계속 57g씩 분할해보도록 할게요. 52g, 58g, 58g? 나쁘지 않아요. 58g. 냉기를 다 빼주고 가스를 빼주고 이렇게 해준 다음에 둥글리기도 이게 빵을 많이 만들면 손에 익더라고요. 처음에 막 둥글리기를 할 줄 몰라가지고 막 이리저리 막 굴리고 난리도 아니었는데 아무튼 이렇게 반죽을 이렇게 모아줍니다. 저는 이렇게
둥글게 모아주고 이렇게 밀가루를 굳이 안 뿌려도 안 달라붙기 때문에 안 뿌려도 될 것 같아요. 이게 밀가루가 묻으니까 애가 더 건조해지는 느낌이에요. 이렇게 잘 굴려준 다음에 저도 굴리기 잘하죠? 둥글둥글둥글 계속 이렇게 10개를 분할해줍니다. 이게 제가 제과도 해보고 제빵도 해보는데 저는 제빵이 좀 더 재밌는 것 같더라고요. 재밌어요. 빵 만드는 게 더 재밌는 것 같아요. 발효 시간이 조금 긴 게 흠이라서 그렇지 이게 훨씬 더 재밌더라고요, 저는. 스크래퍼로 꼬집힐 필요 없고 1g씩 같은 거는 저는 손톱으로 꼬집어가지고 이렇게 그람수를 맞춰주기도 하고요. 계속 냉기가 지금 반죽이 되게 찬 상태거든요. 이렇게 해가지고 쭈물쭈물 해준 다음에 넓게 펴준 다음에 그럼 공기는 대부분 다 빠져요. 그러면 이거를 둥글리게 하면 되겠죠? 둥글리기를 해가지고 저는 실온 발효를 다들 벤치타임이라고 하긴 하는데 그거는 발효를 쭉 하고 나서 했을 때고 저는 냉장 발효를 하다 보니까 이게 참기를 많이 빼려면 1시간 이상 실온에 냅둬야 되더라고요. 그래야 좀 반죽이 촉촉해지면서 부풀고 그러기 때문에 근데 저도 이거를 그렇게 오래 두진 않을 거예요. 왜냐하면 슈크림 빵 자체를 길쭉하게 만들어야 하기 때문에 둥글리기를 한 다음에 조금 한 30분? 이미 냉기를 빼려고 납작하게 만들어가지고 쭈물쭈물을 해준 거라 가지고 한 30분 있다가 모양을 성형하고 그 뒤에 발효를 1시간 이상 하도록 하겠습니다. 빵 반죽 냄새만 요즘 맡아도 이 빵 맛있게 잘 나오겠다를 알 것 같거든요. 요즘은. 옛날에는 잘 몰랐는데 이 빵을 만들면 만들수록 이 뭐랄까 손에 잘 익어요. 그냥 그렇더라고요, 저는. 제가 원래 요리도 레시피를 뭔가 네이버 같은 데서 찾아보다가 좀 그냥 대충 이 요리에는 뭐가 들어가구나 하고 그냥 그것만 인지하고 그것만 들어가기 때문에 제가 맛을 계속 보면서 적혀있는 계량대로 안 하거든요. 근데 빵은 처음부터 그러기에는 조금 제가 아는 것도 없고 이게 구워지면 맛을 볼 수 있다 보니까 반죽 상태로 맛을 볼 수도 없어서 그래가지고 계량대로 해오다가 요즘은 또 제 식대로 이거 뭔가 우유가 부족한 것 같은데? 이런 느낌이 오면은 우유를 알아서 넣기도 하고 그랬거든요. 그러니까 빵도 많이 만들다 보면 이게 확실히 그런 게 있는 것 같아요. 이렇게 차곡차곡 쌓아줍니다. 다른 사람들은 굉장히 빠르게 하던데 저는 속도가 좀 많이 느려요. 근데 뭐 퇴근 후에 이렇게 만드는 게 굉장히 힐링이 되더라고요. 그래가지고 이렇게 만들면은 제가 다음날 포장을 해서 회사에 가져갑니다. 가져가서 같이 맛있는 거 나눠드리고 그러면은 사람들이 굉장히 좋아해요. 베이킹이 이게 남 좋은 취미라고 하더라고요. 왜냐하면 이게 버터값도 버터값이고 은근히 만들면 만들수록 이게 재료가 금방금방 떨어지는 게 눈에 보이거든요. 제가 밀가루를 벌써 3번을 구매했고요. 버터는 진짜 한 8번 구매했던 것 같아요. 그러다 보니까 이게 버터 조금 너무 비싼데 해가지고 마가린도 한번 사서 하는 중이거든요. 이 반죽에 제가 버터를 원래 40g을 넣어야 되면 버터를 한 10g 아니지 20g 넣고 20g은 마가린을 넣었어요. 그래가지고 처음에 반죽 실 때 마가린이 딱 들어가니까 뭔가 마가린 냄새가 나면서도 이 뭔가 불량식품스러운 냄새 알죠? 근데 버터가 계속 같이 섞이니까 그렇게 또 마가린만 들어간 건지는 잘 모르겠어요. 그래서 제가 베이킹을 많이 하면 여러분들께 그 버터랑 마가린 섞어서 사용하시는 거 추천드려요. 저도 시작한 지 얼마 안 됐는데 마가린 섞은 지는 이게 맛이 풍미가 살짝 달라질 뿐이지 빵이 그렇다고 막 변형되는 건 아닌 것 같더라고요. 그래가지고 이렇게 마가린을 넣어서 반죽을 해봤습니다.
반죽 색깔도 차이가 나는지 잘 모르겠어요. 근데 반죽 질감이랑 뭐 이런 거 봤을 때는 마가린 넣었다고 알 수는 없을 것 같아. 또 구워지면은 풍미가 뭐 냄새가 어떻게 바뀔는지는 모르겠지만 뭐 나쁘진 않을 것 같은데요. 지금 그냥 딱 밀가루 버터 냄새? 그냥 그것만 나요. 마가린 냄새가 나진 않고 일반적으로 발효하고 딱 냄새 열어봤을 때 그 밀가루에 버터 섞인 냄새 뭔지 알죠? 빵 많이 만들어 보신 분들은 뭔지 알 거야. 아무튼 6개밖에 못했고요. 아직 4개나 남았습니다. 빠르게 가보도록 할게요. 뜯어. 오늘 그램수 왜 이렇게 못 맞추는 거야? 59g? 2g 빼. 56g? 그냥 만들어. 빵 만들 때는 진짜 스피드가 생명인 것 같더라고요. 빨리 만드는 게 좋긴 좋죠. 어차피 성능해줄 거라 둥글리기도 이젠 좀 대충 할게요. 둥글려 주기만 하면 되지, 4개 빼고. 인정? 여러분 지금 베이킹 초보의 야매 베이킹을 보고 계십니다. 구독 좀 눌러주세요. 저 서울 가고 싶은 두부거든요. 닉네임을 왜 이렇게 지었냐면 진짜 저는 서울이 가고 싶어요. 근데 유튜브로 돈을 많이 벌 수 없다는 걸 현실적으로 깨달아가지고 반포이 상태긴 한데 뭐 그래도 수익을 창출하면 좋잖아요. 뭐 베이킹 협찬 연락 주세요. 제가 그래도 생생하게 리뷰 잘합니다. 이렇게 대충 손 빠르게 손을 빠른 척하면 진짜 손이 빨라 보이거든요. 손 빠른 척 해볼게요. 벌써 완성됐죠? 이제 손 빠른 척 이제 반절. 과연 반절은 잘 할 수 있을지. 야 너무 오버다. 64g 54g 10g을 뺐네. 57g 몇 g이지 이거? 64g이 나왔네. 이래서 수학 공부를 잘해야 돼요. 이 반죽 나누기 할 때도 똑똑해야 좋거든요. 딱딱 떨어지는 거 저는 좋아하는 스타일인데 계산기 꺼내고 두들기고 하기 귀찮아가지고 둥글리게 하고. 저는 반죽이 너무 마른 것 같은 느낌이라 가지고 얘를 조금 천으로 덮어줄 건데 젖은 천으로 면포로 덮어줄게요. 면포로 덮어주고 오븐을 150도 예열을 살짝 10초 정도 한 다음에 그 안에 따뜻한 물, 원래 정석은 따뜻한 물 넣고 발효하는 게 정석이긴 한데 어차피 실온에 오래 냅둘 거라 그냥 그런 생각할게요. 둥글리기를 다 한 다음에 자, 짜잔! 얘들이 나중에 커지면 붙을 텐데 뭐 그건 어쩔 수 없고 어차피 나중에 또 떼면 되니까 면포를 따뜻한 물에 적셔가지고 한번 해볼게요. 우리 집 오레오입니다. 오레오! 인사해. 오레오고요. 면포를 따뜻하게 적신 다음에 꼭 짜준 다음에 제가 면포를 참 많이 사용했어요. 덮어줄게요. 감싸듯이 덮어줄게요. 아닌가? 부풀면 안 되나? 뭐 아무튼 이렇게 감싸서 오븐 이렇게 그냥 10초 이렇게 얘를 한 다음에 이렇게 얘를 하고 너무 생생한데 이거는 보지 마시고요. 꺼준 다음에 바로 넣어보도록. 하나도 안 따뜻해졌는데요. 살짝만 더 할까요? 밑불을 완전 꺼버렸네 내가 저번에. 50도를 맞춰준 다음에
여러분, 저 베이킹 하다가 손을 다쳤거든요. 휘핑기 쓰실 때 조심하셔야 돼요. 좀 따뜻합니다. 손 넣어보고 따뜻해가지고 요즘 이렇게 살짝 쿵 넣어주시고 바로 닫아놓고 저 안에서 발효를 하도록 하겠습니다. 그러면 발효 다 되고 만나요. 뚜바!